대전 지역 외국인 소유 토지가 103만 5천5백여 제곱미터로 서대전 광장의 32배에 달하는 것으로 나타났습니다. 대전시에 따르면 지난해 말 기준 외국인 소유 토지는 1246필지에 면적으로는 103만 5천5백31제곱미터로 전년 동기보다 2.3%가량 증가했습니다. 이는 시 전체 면적의 0.19%에 해당하며 금액으로는 4,543억 원에 달했습니다. 소유 주체별로는 외국 국적 규포가 62%인 64만 6천5백제곱미터로 가장 많았으며 국적별로는 미국이 32.5%로 가장 많았고 기타 미주가 28.5%, 유럽이 25.2% 등의 순으로 나타났습니다.